요즘 AI 성장에 힘입어 HBM 시장에 활기가 돋고 있는데요. 특히 D램 등 범용 메모리 칩의 수요가 늘어났습니다. 이를 통해 삼성전자와 SK하이닉스 같은 반도체 기업이 하반기에도 호황기를 맞아 글로벌 산업의 선두주자로 도약할 것이라는 전망도 나왔죠. 이렇게 AI의 시대가 빠르게 찾아올수록 그 데이터를 저장할 데이터 센터도 늘어나게 되는데 여기에는 막대한 전력이 소모됩니다. 그렇다면 지금 우리가 주목해야 할 건 바로 전력이라는 거죠. 오늘은 이 전력 관련주에 대해서 많은 돈이 오고 가는 특정 종목들에 대해 다뤄보겠습니다.